పేరు ఎన్ శేషాయ్, బేబీ ఆఫ్ విమల ఫాదర్ని. నేను నాకు నవంబర్ 14th సాయంత్రం 4:20కి బాబు పుట్టాడు. అక్కడ ప్రీమెచ్యూర్ బాబు, అంటే 9 నెలలకు 12 రోజులు ముందర పుట్టాడు. సో అక్కడ ఇబ్బందిగా ఉందంటే మెడికవర్ హాస్పిటల్లో ఇక్కడ జాయిన్ చేశారు. డాక్టర్ కె సుందూరా మేడం గారు ఇక్కడ మా బాబుకు ట్రీట్మెంట్ చేశారు. శ్వాసలు ఇబ్బంది ఉండడం చేత కొంచెం ఇబ్బంది పడేవారు. దానివల్ల మా బాబు దాదాపుగా 10 రోజుల తర్వాత బాగా కోలుకున్నాడు. ఇప్పుడు మామూలు స్థితికి వచ్చినాడు. ఇక్కడ ఉన్నటువంటి హాస్పిటల్ పరిసరాలు ఇక్కడ వారు బాగా శుభ్రంగా మెయింటైన్ చేయడము, ఇక్కడున్న మేడం సింధుర మేడం గారు దాదాపు రాత్రి పగలు ఇక్కడున్న పిల్లలని కేర్ చాలా బాగా చూసుకున్నారు. దానివల్ల మాకు త్వరగా క్యూర్ కావడానికి సహాయపడింది. లేదంటే ఈ ట్రీట్మెంట్ కావడానికి బయట 21 days దాదాపు అవసరం అయ్యేది. మేడం గారి ట్రీట్మెంట్ వల్ల 14 daysకి నాకు ఏమైంది. మేము ఇక్కడ మెడికల్ హాస్పిటల్ వారికి, ఇక్కడ ఉన్న యాజమాన్యం వారికి, డాక్టర్లకు, ఇక్కడ పనిచేసిన స్టాఫ్ అందరికీ, ప్రతి ఒక్కరికి ధన్యవాదాలు. థ్యాంక్ యూ అండి.